좋은 아침 꽃도 아침에 많이 심고요 아기 아기 너 여기서 자나? 아휴 아휴 귀여워 천장에 올라가가 있네 그렇지 여기 발 좀 봐 여기 발 좀 봐 아휴 귀염둥이들 천사 시원해? 이뻐라 아휴 이렇게 율마 율마 너무 이뻐 아휴 큰 아부니도 심어보고 좀 작은 아부니도 이쁜거 같네요 아휴 귀여워 아휴 귀여워 아휴 바랍고 이쁘네 이쁘네 이쁜 색깔 이쁘들 이쁘들 아우 예뻐라 오우 세상에 언제 폈대 아유 정말 이야 너무 이쁘다 음 향기봐 세상에 이제 백합이 핀걸 보니 한여름이 왔어요 좀 좋아 좀 좋아 아우 예뻐라 아우 예뻐라 진짜 어쩜 이런 색이 나올까 그치 요거 봐 세상에나 아우 아우 뭐라니 아주 고생이 많구나 자꾸 옮겨서 미안해 응 아우 아우 또 아기가 아기 따라다닌다고 순삼이 아이고 일로 오지 말해 일로 오지 말하니까 요놈아 엄마 말 좀 들어라 꽃도 보여줄게 와 와 알았다 알았다 아이고 이봐 자, 아유 이뻐라 알았어요 자, 오늘 더워진 날 더워도 힘내세요 안녕 천장에 막 계속 따라다면서 아기 더 잘 본다 정말 동철 오늘도 재밌게 놀아라 아유 잠깐만 잠깐만 아유 아유 아기는 놀라 하고 엄마는 말리고 아유 이뻐라 아유 이뻐라 아이고 이쁜거 좀 봐 이리 와 아이고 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 아 귀여워 아이고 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 일로 왔다 아유 이쁜다 뭐지 나로 안녕 순삼 이라 아기 또한 아기 또한 아기 또한 도저히 네 아기 또한